기관지염, 기관지가 울고 있어요. 기관지염이 생기는 이유. 기관지는 폐로 가는 공기 통로예요. 여기가 붓고 염증이 생기면 콜록콜록 기침이 멈추질 않아요. 1. 바이러스와 세균, 침입자들. 감기 바이러스가 기관지 공격하고 쳐들어와요. 기관지가 으악 아파 하면서 부어오르는 거죠. 독감, 감기 후에 기침이 오래가는 이유가 바로 이거예요. 바이러스는 갔는데 염증은 남아있는 거예요. 2. 흡연, 독가스 공격. 담배 연기가 기관지를 직접 태워요. 매일 연기 들어온다. 나 이제 못 버텨. 기관지가 빨갛게 부어오르고 점액이 과다 분비돼요. 만성 기관지염의 90%가 흡연 때문이에요. 3. 먼지와 오염물질, 미세먼지 폭격. 미세먼지, 공장 매연 황사. 기관지가 깨끗한 공기만 원했는데 하면서 자극받아요. 매일 공격당하면 만성 염증이 되는 거죠. 4. 찬 공기, 급격한 온도 변화. 따뜻한 실내에서 갑자기 추운 밖으로 나가면 기관지가 갑자기 추워 하고 놀라서 수축해요. 그러면서 자극받고 기침이 나오는 거예요. 겨울에 밖에 나가면 기침 나는 이유예요. 좋은 음식 vs 나쁜 음식. 기관지를 달래는 음식들. 따뜻한 꿀물, 천연 진정제. 꿀은 항염 효과가 있어요. 기관지가 따뜻하고 부드럽다 하면서 진정돼요. 미지근한 물에 꿀 한 스푼. 기침 멈추는데 진짜 효과 있어요. 레몬 넣으면 비타민C까지. 배, 기침의 친구. 배는 기관지염의 최고 친구예요. 수분도 많고 시원해서 붓은 기관지를 가라앉혀요. 배즙이나 배숙 끓여 드세요. 기관지가 고마워. 이제 좀 숨 쉴만하다 할 거예요. 생강차, 항염 파워. 생강의 진저롤이 염증을 확 잡아줘요. 염증아, 물러가! 라고 공격해요. 따뜻해서 기관지도 편안해지고 일석이조예요. 하루 2잔에서 3잔이면 충분해요. 도라지, 가래 배출. 도라지는 가래를 묽게 만들어요. 걸쭉해서 못 뱉겠어 하는 가래를 쑥 하고 배출하게 도와줘요. 도라지청이나 도라지차로 드세요. 물, 건조는 적. 기관지가 건조하면 더 아파요. 물을 충분히 마시면 촉촉해졌다 하고 좋아해요. 하루 2리터. 기관지를 자극하는 것들. 찬 음료, 급냉 공격. 아이스 아메리카노, 얼음물. 으악 차가워. 기관지가 놀라서 수축해요. 그러면서 기침이 확 나와요. 따뜻하거나 미지근하게 드세요. 매운 음식, 화염 방사기. 떡볶이, 불닭 매운탕. 캡사이신 공격. 기관지가 뜨거워 아파 하면서 더 부어올라요. 치료 중에는 순한 음식만. 튀김, 기름 폭탄. 치킨, 돈가스. 기름이 목에 막 달라붙어요. 기관지가 답답해 숨 막혀 하면서 기침을 더하게 돼요. 술, 탈수주범. 알코올은 기관지를 더 건조하게 만들어요. 염증도 악화시키고요. 치료 중엔 금주. 담배, 자살행위. 기관지염 걸렸는데 담배 피우는 건 불난집에 기름 붓는 거예요. 당장 끊으세요. 좋은 행동 vs 나쁜 행동. 기관지를 지키는 행동들. 가습기 사용 촉촉하게. 건조하면 기관지가 더 아파요. 습도 50%에서 60% 유지하세요. 가습기 틀면 기관지가 숨쉬기 편하다 해요. 단 청소는 매일. 더러운 가습기는 오히려 독이에요. 금연 오늘 당장. 담배 끊으면 일주일 만에 기관지가 회복 시작해요. 선모가 다시 자란다. 이제 청소할 수 있어. 기관지가 환호할 거예요. 마스크 착용, 필터링. 미세먼지 나쁜 날 황사 올 때 꼭 마스크 쓰세요. 5. 깨끗한 공기다. 기관지가 보호받는 느낌이에요. KF94 추천. 따뜻하게 입기 목도리 필수. 목 주변을 따뜻하게. 찬 공기가 직접 안 들어가게 해주세요. 겨울엔 마스크가 일석이조예요. 공기도 필터링되고 따뜻하기도 하고. 환기, 신선한 공기. 실내 공기가 탁하면 기관지가 답답해해요. 하루 3번 10분씩 환기. 새 공기다. 기관지가 숨통 트이는 느낌이에요. 수증기 흡입, 스팀 치료. 뜨거운 물에 수건 덮고 증기 마시기.
따뜻한 수증기가 가래를 녹인다. 하루 23번이면 가래 배출이 쉬워져요. 기관지를 괴롭히는 행동들. 흡연, 자해 행위. 기관지염인데 담배 피우는 건 상처에 소금 뿌리는 거예요. 제발 그만. 기관지가 울고 있어요. 만성으로 가는 지름길이에요. 먼지 노출, 청소 안 하는 집. 이불, 카펫, 먼지. 집먼지 진드기가 파티다. 하고 날뛰면 기관지가 의학, 알레르기 해요. 자주 청소하고 이불 털어주세요. 급격한 온도 변화, 찜질방에서 바로 냉탕. 따뜻한 곳에서 갑자기 추운 곳으로. 기관지가 적응 못해 하면서 경련해요. 천천히 적응시켜주세요. 소리 지르기, 목에 무리. 노래방, 응원, 소리 지르기. 의학, 목이 찢어져. 기관지가 더 부어오르고 기침이 심해져요. 조용히 쉬세요. 기침 참기, 가래는 뱉어야 해요. 민망해서. 아니에요, 가래 안에 세균이 있어요. 참고 삼키면 다시 들어왔네. 악순환이에요. 휴지에 뱉고 버리세요. 기관지의 부탁. 기관지염은 대부분 1주에서 2주면 나아요. 근데 방치하면 만성이 돼요. 2주 넘게 기침하면 병원 가세요. 가래 색깔이 노랗거나 초록색이면 세균 감염이에요. 따뜻하게, 촉촉하게, 깨끗하게. 이것만 기억하세요. 긴급 숨쉬기 힘들거나 고열, 피 섞인 가래. 당장 병원. 건강한 기관지, 편한 호흡.